mát bản mặn nè ấy ổm tao ăn phây nè bóng bóng chăm phây nè thân chăm nga toàn bay đẹp nhôm nè nhôm nè bay pi bê đơn á bóng ấy bàn tay bay xây chân anh ta lâu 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 chộp chụp bầy tới bọn cái lên làng cái lô bà đau bà lấy cái lô làng cái lô chê tà làng ấy à cái lô chê tà làng tẹp bà tẹp bài chết đạch bài ấy bọn ơi chết đạch bài ấy cái lô chê tà làng bài chết đạch bài chết đạch bài bà xuống đây cho ni bà xuống đây để khnia bà xuống đây để ở khnia ngày nay mau bà ngày nay mình mau được chơi khnia để tàu những chuyện việc khmer này chuyện thông mê bà chuyện thông những cái nơi lớn về phục lục đó là chuyện ấy bà để tàu những chuyện bồ đà phiệp chuyện tật đầy nương ai chuyện thông mô bà chuyện thông คือเรื่องปฏิเหตุไงเรื่องทมอ่ะจังไงไงในมอจิมรอครับบอยบาปอลเมียนบาสุสไดบองจอนในบาสุสไดในคณะเยาว์นเอ๋ดะตังกรูตังกรูกรูฟ้าราชมุจิเอาน์มันจะตังรู้ดิสอาดแล้วรู้ตั้งรูปกระหวาแล้วเดี๋ยวตอนดาวเย่เดี๋ยวมันได้ไงจะใส่บนยังไงได้ยมเจงมาอย่างนั้นไงในมันตอนดาบทิศบัดมันตอนในเย่โจลเรื่องเรื่องสกุลเรื่องนโยบายพ้องสมใส่บนในอัศนายปีบอกมาเยอะยมสมใส่บนเรื่องไงว่าไงตีปรามไงตีปรามใครใส่หาชนะปีบอลอภัยบุญนั่งคิดไงแต่ฮุนเซนก่อนสมโพธบ่าก่อนสมโพธเกี่ยวพลกานั่งคางสางซองเปรจีนั่งนะบ่าเปรจีฮุนโนได้เจ้านั่งบ่าก่อนสมโพธนั่งก่อนกระดาปะปะเชียจนนั่งเกี่ยวไอ้สมระบ่าเกี่ยวไอ้สมระกางเงียมุดไงบันแต่เรื่องเตะโต้งเรื่องสมรานั่งเอาขมายึงจังบันเกี่ยหายท่าปุ๊กขมายกระห้องปื้อบานกรมเรื่องราวสายปื้อบานนะบอกขมายจะกลุ่มยี่เรื่องเตะโต้งเรื่องอภิวัตเปรจิจหายบ่าวพลอยกาสะโพดโยพลอยกาเจไทยตีปรามนั่งบอกขมายึงมันบ้ามันติดยังนะมันติดเมินมันติดเมินมันติดแฟนครูซานะได้รองครูได้ทลีนะบ้าอาไปวัดประจิตได้เจ้านั่งกูอาไปวัดในตึกในรีอาไปวัดตึกในรีตาบอมโอขมายังบูนแขกนั่งบ้าระยะไปประจีบรอรู้ในบูนแขกนั่งรองครูนะบ่าได้สแตนได้ยาคาได้เตะกวาดรองครูปเชียบร้อนกระพงแต่ตึกพเนจรบ่าปเชียบร้อนกระพงตึกพเนจรเวียตะโยปูอาบบ่าเวียปูอาคณะบ่าปเชียจนเวียตะโยเนี่ยเซ็งในไข่เซ็งโยมองสุดเอ้ยอาบบ่าอบอสาโตเตะโตนั่นเรื่องอาบวัดเปรี้ยจีคือเนี่ยเวียสมแดงมาตามการปฏิเวียสัตย์กึ่มเรียมเมปุ่นนั่งไอ้วิโยกามราวิโยกามรากับริมบ่าโยแคดเซ็งแต่กับริมมันแต่อันนัดเขียนบูนแคดอันนัดเขียนบูนแคดดูบ้านในขนมกลมโรงอาภิบอดนะยังดังไอ้ระบบคนแสนคือระบบขมายหอมอ่ะระบบขมายยังดังไอ้รู้ในขนมระบบประกาศคนแสนแกหายราตะโกนคนแสนเพื่อบ้านนะอันนั้นเอ้ยได้จากโบราณกันท่าปุ๊กขมายกับหอมอ่ะชอลพนมลีชอลพนมละลีพนมอ่ะ
ពួកខ្មែរក៏ហោមចោលភ្នំរលីភ្នំចោលព្រៃរលីព្រៃបាទហើយខ្ញុំសួរថាហ៊ុនសែនមកអភិវឌ្ឍព្រៃជីកដីចោលនេះព្រៃបាទមកអភិវឌ្ឍព្រៃជីកដីចោលទឹកភ្នែករាជនេះសួរដែរប្រជារដ្ឋរងគ្រោះដីធ្លីរងគ្រោះផ្ទះសំដែងទីលំនៅគាត់នឹងយើងដាក់សំណួរសួរថាមានសំណងគ្រប់គ្រាន់ទេអត់ យើងសួរថានៅក្នុងបួនខែដែលប្រជារដ្ឋរងគ្រោះរាប់ម៉ឺនរាប់ម៉ឺនរាប់សែនគ្រួសារនោះសួរថានៅក្នុងរបបហ៊ុនសែនហ្នឹងមានសំណងអីអត់តើសំណងហ្នឹងសួរថាប្រជារដ្ឋទទួលយកបានអីអត់ប៉ុន្តែយើងដឹងហើយនៅក្នុងការដែលយើងរស់នៅក្នុងរបបរាជការហ៊ុនសែនដែលគាត់អភិវឌ្ឍកន្លែងណាគឺរៀបបាត់បង់ទឹកដីកន្លែងហ្នឹង ដែលអភិវឌ្ឍកន្លែងណាគឺរៀបទឹកភ្នែករៀបយំបោកខ្លួនកន្លែងហ្នឹងអភិវឌ្ឍកន្លែងណាគឺអស់ផ្ទះសំបែងអស់ដីធ្លីប្រជារដ្ឋកន្លែងហ្នឹងមកអញ្ចឹងបានតែអារឿងហ្នឹងវាមកសំដែងវាសំដែងលើគោកវាបានងាប់អស់ហើយបងចាននេះបាទហ្នឹងវាធ្វើម៉េចវាយើងដឹងហើយរបបបាទរបប មេដឹកនាំប្រជាហ៊ុនសែនមេខ្មែរក៏ហោមមេខ្មែរក៏ហោមគេថាបងប្អូនខ្មែរយើងអ្នកខ្លះគេថាខ្មែរធ្វើបានខ្មែរធ្វើបានហ្នឹងមិនមែនទេតកោហ៊ុនសែនធ្វើបានបាទតែដើម្បីអំណាចគាត់ដើម្បីផលប្រយោជន៍គាត់ហ្នឹងគឺគាត់ធ្វើហើយគាត់អត់មានខ្វល់ទេបាទមិនតែប្រជារដ្ឋរងគ្រោះបាទរាប់ពាន់គ្រួសារហ្នឹងអាហ្នឹងឯងបានថាហ៊ុនសែនគឺ នៅក្នុងអភិវឌ្ឍនឹងគឺអភិវឌ្ឍព្រៃជីកដែកចោលប្រជារដ្ឋរងគ្រោះប្រជារដ្ឋទឹកភ្នែកហើយទឹកភ្នែកហើយខ្ញុំប្រាប់ថាដំណាក់កាលនៅពេលនេះបើពេលមិនសាមគ្គីគ្នាមិនទៀមទាមិនក្រោកឈរទេតើ បាទមុខសស្អាតម្លេះម្ចាស់ពូអេពូស្អាតយូរហើយណាបាទស្អាតទាំងចិត្តស្អាតទាំងផ្លើមស្អាតទាំងរូបរាងស្អាតទាំងសម្រស់ចននេះចននេះស្អាតហើយចននេះស្អាតស្អាតនេះគេជេគេជេស្អាតស្អាតនឹងដាក់បាក់ប្រជាជនគេជេស្ពឹកមុខទៀតហើយបាទ និយាយលេងសើចអីខ្ញុំរូបរាងខ្ញុំបងប្អូនខ្មែរយើងមើលនៅក្នុងកាមេរ៉ាប៉ុណ្ណឹងថាស្អាតបាទបើបិជួបជួបខ្ញុំពិតស្អាតចឹងទៀតបាទសុស្ដីបងចននេះបាទសុស្ដីដូចគ្នាហើយម៉េចបងបងអេស្អីអេសេងប៊ុនហានោះមិនម៉េចហើយដល់មកបាញ់បាញ់ហើយពេលវេលានេះគឺពេលវេលាបាញ់ហុញចុងខ្ញុំរៀមខ្ញុំនឹកឃើញអា នឹកឃើញវាយកពួកបាទវាឲ្យខ្មួយនេះចឹងនេះយ៉ាខ្មួយខ្មួយពូស្អាតហើយទេបាទបាទតែស្អាតហើយចេះខំប្រឹងទេបាទនៅក្នុងការនិយាយនឹងចេះខំប្រឹងនិយាយចេះខំប្រឹងតស៊ូខំប្រឹងសើចសើចតាំងតឹកតឹកណែចណាបាទបើពេលយើង នៅក្នុងនាមយើងឡើងមកនិយាយនយោបាយរឿងជាតិបើពេលខ្ញុំទឹកភ្នែកទៅប្រជាពលរដ្ឋនឹងស្ដាប់ខ្ញុំនឹងវាទឹកភ្នែកតាមខ្ញុំដែរដល់អញ្ចឹងទៅខ្ញុំបាទខ្ញុំជាខំប្រឹងសើចទេបងប្អូនសើចនិយាយលេងសើចខំប្រឹងសើចណាបាទបានតែសើចសើចទាំងការឈឺចាប់ទេបាទអញ្ចឹងតកតងនឹងនៅថ្ងៃទី 5 សីហានេះយើងឃើញភាពបាទភាពល្បិចកលពួកខ្មែរក្រហមបាទពួកខ្មែរក្រហមវាគំរាមតាមសាលារៀនបាទសិស្សនិស្សិតអីហ្នឹងជាពិសេសសិស្សសាលាក្មេងៗហ្នឹងវាទៅគំរាមវាទៅអេសំដែងទៅឲ្យសិស្សសាលាហ្នឹងស្រីស្អីជីយោស្អី សម្ដេចដែលចោលស្អីអភិវឌ្ឍព្រៃជីកហ្នឹងបាទវាខំប្រឹងទៅគម្រាមទៅកំហែងតាម
ខេត្តនីមួយៗដែលខេត្តផ្សេងៗអត់រងគ្រោះនោះពួកវានឹងវាទៅយកអាប្រជាប្រដ្ឋនៅខេត្តផ្សេងៗបាទទៅគម្រាមកំហែងអាដែរខេត្តដែលអត់រងគ្រោះណាបាទនឹកឃើញបងខ្មែរយកសង្ស័យពួកគណៈបពាជនវាអស់លុយវាយកពួកជុលមន់ បាទវាយកវាយកពួកជុលមន់មកវាយតោកវាយឆ្នាំងវាយចានហ្នឹងឲ្យគ្រប់ត្រមកពួកខ្មែរយើងនេះខ្ញុំមើលអាឃ្លីបហ្នឹងមួយខ្ញុំអស់សំណើចំពោះខ្មែរយើងមើលបាទបងខ្មែរចាំមកផ្លែខ្ញុំខ្ញុំឃើញអាឃ្លីបហ្នឹងមួយខ្ញុំអស់សំណើចមែនតើបាទវាសំដែងគិតអាស្មាតអារីខ្មែរហ្នឹងគេមិនដឹងខ្យល់អីរីខ្មែរនេះស្អប់ខ្ពើមណាអារបបដាច់ការពួកអាខ្មែរក្រហមនេះរីខ្មែរគេមិនចូលចិត្តទេ គេគ្រាន់តែឃើញមុខពួកលោកឯងគេស្អប់ខ្ពើមកុំមកលោកឯងទៅសំដែងរបៀបមិនគេដឹងចរិតពួកលោកឯងណាចរិតពួកលោកឯងចរិតពីលគេដាក់ខំនឹងសំដែងទៅគម្រាមបង្ហាញគេអូគេផ្ទះដៃអូគេគ្រប់ត្រអូគេវាយចានវាយឆ្នាំគេទៅលោកឯងលោកឯងគេស្មានរីខ្មែរគេថាគេមិនដឹងដល់គម្រាមគេទូទាំងប្រទេសបាទឥឡូវបងខ្មែរយើងខ្ញុំយកឲ្យមើលមួយ เนี่ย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 
บ่บ่ខ្មែរយើងខ្ញុំយកឃ្លីបមកខ្ញុំមើលតែសេវីដេអូអូខ្ញុំយកឃ្លីបនឹងមកខ្ញុំនឹងទៅសេចំណងជើងដាក់អក្សរចំពីលើឃ្លីបនឹងដល់អញ្ចឹងបើបងខ្មែរយើងមើលច្បាស់ចាំខ្ញុំឲ្យអារូបភាពច្បាស់ហ្មងបាទគ្រាន់តែអភិវឌ្ឍភ្លាមណាក្នុងខែទី 5 ហើយវាយកវាវាមិនដឹងវាទៅយកពួកជុលមន់មកបាទវាទៅយកពួកជុលមន់មកជាក្រុមដើម្បីមកវាយចានវាយឆ្នាំវាយត្រឡោកដើម្បីឲ្យគ្រប់ត្រូវខ្ញុំនឹកឃើញអស់សំណើចនេះបងខ្មែរនេះអានេះ ខ្ញុំអត់ខ្ញុំសូមបន្ទុកគេបន្ទុកតែបន្ទុកអីបងប្អូនខ្មែរយើងចាំហ្នឹងអាឃ្លីបនេះអាឃ្លីបនេះខ្ញុំយកហើយខ្ញុំយកមកហើយអានេះពួកអត្រពងនេះពួកអត្រពងដែលគេមកវាយតាបាននេះគេមកវាយចានឆ្នាំនេះបាទគេមកវាយចានឆ្នាំគ្រប់តរហ្នឹងខ្ញុំបាយនេះអត់ត្រូវគេបាយបាទនេះ អាខាងក្រោមនេះរងគ្រោះបាទអាខាងក្រោមនឹងគឺរងគ្រោះបាទអាខាងក្រោមនឹងគឺប្រជាពលរដ្ឋប្រជាពលរដ្ឋគាត់ថតជីវិតអស់ហើយគាត់ថាខំប្រឹងលក់ផ្ទះលក់សំបែងហ្នឹងនៅលក់ផ្ទះលក់សំបែងនៅទីក្រុងខំប្រឹងមកទិញដីធ្លីមកទិញផ្ទះសំបែងហ្នឹងនៅជនបទតែឥឡូវវាចំ មកបាទវាចំអាមុខដែរគម្រោងអភិវឌ្ឍព្រៃជីកនឹងបាទវាបាទដល់ជាប្រវត្តិគេចេញពីភ្នំពេញមកគេមកទិញផ្ទះនៅតាមជនបទទៅអាមកចំអាកន្លែងគេអភិវឌ្ឍព្រៃជីកនឹងហ្មងណាបាទអញ្ចឹងនេះគឺជាផែនការវាអញ្ចែបើខ្មែរយើងនិយាយពីអភិវឌ្ឍព្រៃជីកនឹងបាទបើយើងនិយាយពីរឿង តាក់តងនឹងរឿងសាសាលោកប្រធានសំរងស៊ីណាបាទថាប្រេកជីកនឹងវាអត់មានស្អីមកយកលេះស្អីមិនបាទមិនបាច់ទៅស្អីទីពឹងយួនទីពឹងអីមិនបាច់ទេបើបើថាវាគិតជាមានកំណត់ជាអភិវឌ្ឍប្រទេសជាតិមានកំណត់ជាចង់ឲ្យប្រទេសជាតិជឿលឿនមែនយើងទី1យើងត្រូវ យើងត្រូវធ្វើម៉េចកុំឲ្យ EPA បាត់បង់បាទ EPA GFP អាមេរិកហ្នឹងគឺទីផ្សារអាហ្នឹងគឺទីផ្សារគឺសេដ្ឋកិច្ចហើយបាទ
ti pi hun sen kot yo lui nung tau chamnai a kamrong prae chi nung thai ai oh 72000 lien dollar nung ba pi yo a kamrong nung mo tinh ba mo tinh a tie phleung thmey thmey mo apivot phleu a tie phleung ai nung sang song phleu a tie phleung oi vi saat ma tau ma a tie phleung nung srok ke ke rot ma maung 100 kilo chieng phleu a tie phleung ke ke apivot lo a tie phleung ke ke lbuen luen mà viêm men tới lươn này đôi giả tiếp lương à thom mà đa tiếp lương cái đất đầm ninh cái đất ai vay van nâng cái đất bền đất sang ấy nâng à tiếp lương cái rốt mà mau nâng ban mà rồi cái lôi nâng á ba mà mau chết sấp bẹt sấp cái lôi nâng á mà anh nâng cái lư bươn lươn thế nâng à anh tới tới chi cái tới bắn chẳng bán là bọc mày có hôm hôn sai nó bọc mày dương dương miên cầm nứt dương một kết bị chà ra nà à chào mà xiết nè còn là việc cả năm nay việc cắt có to là kia bà đời còn là việc cả năm nay anh tính nâng việc ta cắt có to là kia bà bà à lấy khi nhóm xôm xoay tọp từ nhóm xôm xoay tọp từ mùi cái nạp bạc chia chân tới à quạt ấy rừng bà à quạt ấy rừng khá ba tập bê kia bạc cá thà bong bong à khâm nhật ná nó bà kia này dây tha rừng tẹo tôn rừng rừng đầy buôn khát khát rất là nạc rì cái chế nâng hát ấy bà nó bà tạc căm nơi tầm nạc ngang lực bì ni chẳng cầm ruộng kia nó kia prom preng tăng pi cao sấp bầm buồn nó tăng pi mà pon bầm buồn rồi cao sấp bầm buồn nó thôi mà đa kia prom preng nghe bầm bầm khmai vậy kia mến prom preng phliem kia mau áp phải vót gì phải ca phliem đi mến đi à lấy khi ông trăng này gì đặc nom đây à mê chào các bọt chết à đặc nom đây à hồn khoa à hồn sen cứ dừng hai hồn khoa ai mòn chặt này cả quạt quạt miền bắc nó to suy quạt tẻ chào ông siết hồn sen này anh chia từ việc bảo prà bây giờ nó to suy ấy viết là không sao bài à bột nó viết là dụng phần bay đọc này này khoa nó khoa để sao mòn chặt cái giờ miền to suy à nó sẽ là pan ca bảo prà tẻ ba dừng mưa con là hồn sen á dừng đẹp to nè rước buôn khét nữa dừng mưa hồn sen quạt cắt cọt tro สมัยแปดจีนแปดจีนกัดกอตรอกัดกอตรอแล้วกัดใบดองบานบานประกอบอยูนเจียเจียพลายกานะคุณแสนกัดแปดปีกัดแปดพรำมามาดอชนำปีปอนชนำปีปอนพรำน้องคุณแสนกัดแทนเดียบันเตยเจียพลายกาจังอ่ะเรื่องแต่ต้องบุญแขกนั่งก่อนจังแน่บุญแขกน้องคุณกี่กับโรงตั้งไปชนำประมาณบาปิยมอ่านบาปิยมอ่านเขาหานั่งบอกว่าขมายไกลตรงไรพ่อบาปป้อนบุญร้อยกายสมบูรณ์จัดต่อหนึ่งเรื่องกำรงอาบิวัดบุญใครนั่งหายไอ้บานเกมของปฏิกรรมอ่านนั่งกิจวัตรกำรงกีตีแต่วิมีและคันเตอร์ใบดับหน้ากาแล้วอ่านนั่งบานกีเตอร์อย่าพลายกาฉันกำรงกีชนำกายสมบูรณ์กายสมบูรณ์มาดับหน้ากามาดอชนำปีปอนดับใบมาดับหน้ากาเตี้ยบ่ามาดอชนำปีปอนอเพย์บุญเนี่ยอันนี้บานกีบานกีโปรมเปลี่ยนเนี่ยอาไปวัดไตรเก่าหนึ่งเจี๊ยพลายกาหมดจังกำรงในมวยในมวยนี่ก็มีตำหนักการไม่ตำหนักการอันนี้ยังจังคลายจังคลายเตยจะมวยอาตะเปย์หนุ่มอาตะเปย์บองอาคมิสนาหนุ่มเจ๊งมันตะเปย์ได้ชกุดกรอนนักยังคลายตะเวียเต้ก็มวยอาชกุดบ่าไปอาโตรปองก็โตรเตยกีมันทาเต้ไอ้จองจะตัวโปนะตัวเตยอยู่เรื่องบ่อหายใจไอ้ยายเอาเวกาปัดพ้องในยายเอาเวกาปัดพ้องเรียกขมายกี่มันจะเพลือโดยไอ้เต้กี่มันจะเพลือเมื่อไหร่เตยสมใจมาบอกประหักกระทาโดยอาไปวัดเปรจิกเนี่ยอาไปวัดเปรจิกไงตีปรามใส่ฮาเนี่ยคนหุ่นแสนสมระบ้าสมระตั้งปีมันไตรริชกานั่งไงที่ปรามนั่งคือกีสมระมาไงมองตั้งปีปู่กรรมกรรงจักรนั่นคือกีสมระนั่งดำใบใหญ่ดำใบโยปู่รงจักรโยปู่กรรมกรนั่งดำใบไตกับเรียมปู่กรรมกรปู่รงจักรนั่งเอาไตกอมโตร
ឲ្យ ទៅ ស្រែក ថា ឲ្យ គាំទ្រ ប្រេជីក ប្រេជីក ហ្នឹង ឯង បាទ តាម ការ ពិត អាណាគេ ទៅ ភ្លឺ ដែល ប្រជា ប្រដ្ឋ រង គ្រោះ 4 ខេត ហ្នឹង ប្រជា ប្រដ្ឋ រង គ្រោះ រាប់ ម៉ឺន គ្រួសារ ហ្នឹង បាទ 4 ខេត ហ្នឹង ហើយ យើង ដឹង ឲ្យ ដឹក រង គ្រោះ ហ្នឹង របប ហ៊ុន សែន អភិវឌ្ឍ ហ្នឹង វា ដែល មាន សំណង ឲ្យ វា ដែល មាន សំណង ឲ្យ ឲ្យ វាឲ្យវាចំជាទីផ្សារអន្តរជាតិហ្មងវាអត់មានទេបាទតើហ៊ុនសែនអភិវឌ្ឍកន្លែងណាទឹកដីរាសបាត់បង់កន្លែងហ្នឹងតើអភិវឌ្ឍកន្លែងណាឈូសទៀះវិជាប្រកកន្លែងហ្នឹងតើអភិវឌ្ឍកន្លែងណារាសទឹកផ្នែកកន្លែងហ្នឹងបាទដល់អញ្ចឹងវាយកវាសំដែងពេកពួកអាឈួតនេះវាសំដែងជ្រុលហើយគិតស្មារតីគេមិនដឹងហើយយកពួកអាខេតផ្សេងផ្សេងទៅគម្រាមគេនេះទៅគម្រាមពួកពលករនៅប្រទេសថៃតែគម្រាមពួកមូលកយហ្នឹងថៃហ្នឹងមកបោកប្រាស់ពួកពលករឯងនៅថៃហ្នឹងពួកគណៈបកប្រជាជនហ្នឹងវាទៅបបួលពួកពលករថាទៅជប់លៀងបាទវាបបួលពួកពលករឯងហ្នឹងនៅថៃហ្នឹងបោកប្រាស់ពលករហ្នឹងវាថាវាទៅជប់លៀងបាទវាទៅជប់លៀងស៊ីផឹកដល់ទៅជប់លៀងស៊ីផឹកតិចតួចនាំពួកពលករហ្នឹងទៅថតបាទវាធ្វើតាមទទួលផែនការមេវាហ្នឹងបាទឃើញទេវាបោកប្រាស់បានតែពួកពលករខ្លះគេដឹងខ្លួនគេអត់មានទៅថតជាមួយគេរត់បាទគេរត់ចេញពួកពលករខ្លះវាបោកប្រាស់គេសុទ្ធអញ្ចឹងបានគេមិនដឹងនេះមែនចោមសៀតហើយធ្វើអីគេដឹងណាអើអញ្ចឹងសត្វវាសំដែងតាមឃើញវាយកពួកកម្មករកម្មឯងទៅសំដែងមិនឃើញវាយកពួកសុសាឡាយហ្នឹងទៅសំដែងទេបាទទៅសំដែងទៅថតតាមសាលារៀនតាមមណ្ឌលឬមួយតាមសកលវិទ្យាល័យនីមួយនីមួយហ្នឹងទៅក្មេងៗហ្នឹងបាទឲ្យថតជាក្រុមជាក្រុមហ្នឹងមួយថ្នាក់មួយថ្នាក់ហ្នឹងថតឲ្យផ្ទះដៃឲ្យគ្រប់ត្រួតវាសត្វទៅគម្រាមគំហែងគេហ្នឹងអាណាគេទៅគ្រប់ត្រួតវាអាណាគេទៅឈួតតាមវាបាទអញ្ចឹងបានពួកវាភ័យវាភ័យនេះចឹងបងអើខ្មែរយើងហ៊ុនសែនណាតាក់តនឹងអភិវឌ្ឍប្រេជីកហ្នឹងណាយើងឃើញសញ្ញាថារបបហ្នឹងគឺវាដួលរលំហើយហ៊ុនសែនមកអភិវឌ្ឍប្រេជីកដៃជោធ្វើឲ្យរះទឹកភ្នែកធ្វើឲ្យរះរងគ្រោះហ្នឹងអានេះដើម្បីវាទៅបោកប្រាស់ពួកអុកញ៉ាឯអាដាមហ្នឹងទេដើម្បីវាយកលុយទៅការពារអំណាចវាអញ្ចឹងនៅក្នុងរបបហ៊ុនសែននេះវាត្រូវតនកម្មគេហើយបងប្អូនខ្មែរយើងវាមិនដឹងជាធ្វើស្អីទេនៅក្នុងរបបអាពុកអាកូនហ្នឹងយើងសួរថាធ្វើស្អីនេះនៅក្នុងប្រទេសសពថ្ងៃសេដ្ឋកិច្ចខ្លាប់ប្រជាពលរដ្ឋរងគ្រោះនឹងសេដ្ឋកិច្ចរងគ្រោះនឹងបាត់បង់ផ្លេកដីធ្លីរងគ្រោះនឹងមីក្រូហេរ៉ាញ់វត្ថុហើយដែលឃើញប្រជាពលរដ្ឋទៀនទៀននឹងដែលឃើញមកដោះស្រាយជូនប្រជាពលរដ្ឋទេនៅក្នុងរបបអាហ៊ុនម៉ាណែតរបបហ៊ុនសែនហ្នឹងអត់ទេវាមានតែប្លន់ស៊ីទេពួកអានេះវាមានតែរៀបចំវាមានតែរៀបចំក្រុមហ៊ុនថ្មីហ្នឹងនៅក្នុងការនៃអាផែនការបោកប្រាស់ហ្នឹងអូសត្វតែក្រុមហ៊ុននេះក្រុមហ៊ុននោះវាសត្វតែពួកវាអ្នកបង្កើតហ្នឹងសត្វតែពួកវាអ្នកបង្កើតហ្នឹងដើម្បីវាទៅបោកប្រាស់ប្រជាពលរដ្ឋវាទៅយកលុយការពារអំណាចវាហ្នឹងអញ្ចឹងយើងដឹងពីផែនការពួកអាខ្មែរមេខ្មែរក្រហមអញ្ចឹងបានបងប្អូនខ្មែរភ្ញាក់ខ្លួនថាណាខ្មែរក្រហមហ៎អាណាចោហ៎ហ៊ុនសែនហ្នឹងចោប្រវត្តិសាស្ត្រហ្នឹងចោស្របច្បាប់ហ្នឹងអាច្បាប់ក៏នៅហ្នឹងអាចោក៏នៅហ្នឹងហ៊ុនសែនហ្នឹងមេខ្មែរក្រហមហ្នឹងមិនឃើញនៅក្នុងរបបហ៊ុនសែនពួកខ្មែរក្រហមគឺអញ្ចឹងឆ្អល់ភ្នំមកលាយភ្នំឆ្អល់កោះបាត់កោះឆ្អល់ទ្រាំតបាត់ទៀតហ៊ុនធានប្រតិបត្តិទៀតអស់ហ្នឹងឯងពួកមេខ្មែរក្រហមអញ្ចឹងបងប្អូនខ្មែរយើងដែលកើតមិនទាន់អានៅក្នុងរបបខ្មែរក្រហមរបបអពតនៅក្នុងអពត3ឆ្នាំ8ខែ20ថ្ងៃអាហ្នឹងតើអាហ្នឹងឯងអាហ្នឹងវាគ្រាន់តែវាដោតើអាឡានចាស់ក៏ដែរហ្នឹងអាឡានក៏ដែរគ្រាន់តែវាដោឲ្យហ៊ុនសែនមកដឹកនាំតើពួកខ្មែរក្រហមក៏ដែរហ្នឹងនឹងអាឡានអាកាចាស់កម្រើក៏ដែរហ្នឹងបាទអាហ្នឹងឯងពួកខ្មែរក្រហមហ្នឹងអាណាទៀតខ្មែរក្រហមពួកអពតហ្នឹងគេចេញពីណាខ្មែរក្រហមហ្នឹងគេចេញពីយួនអ្នកបកើហ្នឹងតាអាហ្នឹងឯងដែលផែនការមនោគមយួនលេបតបាក់ទឹកដីខ្មែរ
เวียเรียบจําแผนการเลือกตั้งมาเฉลียนเปลี่ยนខ្មែរដល់វាเลือกตั้งมาเฉลียนเปลี่ยนខ្មែរសម្រាប់ខ្មែរเฉลียนเปลี่ยนบ้านសម្រាប់វាមកចោតវាមកចោតខ្មែរខ្មែរអញ្ចឹងអាផែនការហ្នឹងគេដឹងតើបបខ្មែរយើងបាទខ្មែរក៏ហមពួកអពតខ្មែរក៏ហមខ្មែរយើងមិញហ្នឹងសត្វសត្វយួនគណៈបកកើតហ្នឹងតើខ្មែរយៀមិញខ្មែរលក្សរហ្នឹងសត្វសត្វយួនហ្នឹងអ្នកបកកើតហ្នឹងតើ บ่าวิจุยไอ้เวียยวนพวกเจ้านั่นเวดามาช่วยบ่าวิจุยไปจํามายอตักใดเถอะไอ้หิงสู้ซั่นอะไรยิงอะไรยิงยิงอุติฮอลชาอะไรในคลองอ่ะใบฉลามบ่ใบแค่นั่นยวนเวทาเวียมารบดอบ่าวเวียมาเลือกปตบยวนเวียเลือกมาเลือกปตบฮุนเซนเวทาฮุนเซนมามารบดอบ่าวไปไอ้ถ้ามารบดอแม่นไอ้กึดทาให้มาช่วยข้าจํามายอกอตรอเด้ มาไปไอ้มาช่วยขมายช่วยให้มันดอกกองตราบได้อันนี้ช่วยใส่ยวนปิงมาเตะกอสตรอกระบาลได้เลยยวนทุนเทียนตราบบัดเจียดอันนี้เวียมอพลอนดาเมียไปแก้กองนั่งขนมแวงไอ้นั่งสมัยแปดเจียงเจ็ดบาดเจ็ดสิบประมวลแปดมวยแปดปีนั่งมีให้นั่งขนมแวงนั่งเมียขมายยืนนั่งยวนเวียดดักดังลานดังลานได้ตรอกเวียได้เวียพลอนบานสำหรับมาจังยังเชื่อมือ มันมืออะไรกันมันนึกพ้องก็มาตามผู้อาคู่กับบาลกระเท้าตั้งยังเจอกี่ไทยกี่ไทยไม่เจอเจอชื่อกี่เจอไทยเอาให้เอาจังยังยอมมืออะไรสู้ทางเลยยวนไม่มารับบ้างอาไปมารับบ้าให้ปิดทางในไอ้นึงเวียเวียสมัครตรองเปิดประกาศถ้าปูนในไอ้เนี่ยมารับบ้ามันจำในไอ้จำยอมก็ตรองอะไรอย่างฮะในไอ้จำยอมทนเทียนตราบบัตรเชียร์ขมายจังยังอดดังครับ จังหุ่นใส่นะก่อนอาบิวัดเรจิเนียเกี่ยก่อนอาบิวัดก่อนมันดังยึดฟื้นไอ้หุ่นใส่นะวิสลับนโยบายนะเออโกนั่นคือวิสลับนโยบายวินเนอร์ชาอันตรายเจียดวิสลับนโยบายในขนมปังเต้ขนมปังเต้นั่นก็มีนาคอนโทรลได้ในขนมจูกันนะปะปีจูนั่นเราจังเรียกมันดังฟื้นไอ้วิคลายปัดบังอำนาจ บ่าดาวิบัตคลายบัตบองอำนาจเวตเตอร์เรียบจำกำรวงอาภิวัตนั่งเตอร์มาอาภิวัตนั่งดำใบดำใบวิโยอากำรวงอาภิวัตนั่งดำใบโยลุยนั่งมอบเบิร์กประคายติเห็นประคายครูดำใบมกาปีอำนาจนั่งอาภิวัตนั่งบ่ตามขยมบ่ตามขยมบ่ตามด่านมืออาภิวัตนั่งโดยเวนเนอร์บ่าเวนเนอร์โดย โดยเจนในหนึ่งในขนมในขนมอ่ะและคันได้อันตรายเชียดกิโรคืนสนามปีปอนมาเพย์ปีปอนดอมบวนได้ฮุนเซนบานจ่อหัดเลขาสำงัดจมูกเจนได้เอาเจนมาประกุลไอเอาเจนมาประกาศกองตัวประกาศมูลฐานกองตัวในสมรภูมิมาดอนเจ้าฮุนเซนเวียนเจ้าและคันสำงัดจมูกเจนนั่งบ่าดอรู้เต้อ บ่ตามขยมมือบ่ตามขยมมือในขนมกาได้ยมมาตามด่านยมมาตามด่านมือในขนมกาได้อาไปบวชเปรจิได้เจ้านั่งได้หุ่นแซนมอยอลและอาไปบวชเปรจิได้เจ้านั่งอ่านนั่งดำใบเรียบกลมรวงกาเปียอมนายก็ตีบ่าจังเวียอายเวียอายในกรมหุ่นเชนในบ่าได้ไปเจาะกองตราสำงัดนะบ่าเวียอายมีเชนในนั่งช่วย อุปถัมภ์ไม่คลาสยังนำรือมวยจนในช่วยลงทุนคลาสในขนมกาอาภิวัตประจิตนั่งยึงโยมมือแจ่บบ่ขมายอยู่อาภิวัตประจิตนั่งแบบอาภิวัตประจิตนั่งบาไปยึงกึศจะกลมรวงไปอาภิวัตบูนฉน้ำบาเกิดจะกลมรวงหอยกึศจะทำไปกาเบียเบียจิตปีปอนเหรียญหอยในประเทศนี้มันดังแต่เราปีปอนเหรียญเลยนะ บ่าบ่าวประเทศจีนก็สลับเศรษฐกิจตีบซาไปออดเมียนบ่าดังจังนะบ่าตามยมขยมเกิดเมื่อบ่าตามยมขยมเกิดเมื่อนะหุ่นเซนดำใบอำนาจก่อนดำใบอำนาจก่อนอาเปรย์จีนั่นก่อนปกโกลอยเชนยังโยปกโกลอยเชนยังไงบ่าปรามแขกนั่นก่อนปกโกลอยยูนแต่อันนั้นคือดำใบอำนาจดำใบอำนาจหุ่นเซนคือกอดไข่ กดให้ประเทศจีนนะบ้ากดสกจัดกดสกจัดจังบ้านยมทาเจ้ามาเสียทุนแสนเนี่ยนี่คือมีกำนัลเทหุ่นแสนอะไรคือมีกำนัลเทอ่ะมันนึกว่าอัดกำนัลอยู่ก่อนอะเคยนโยบายบ่าวเคยนโยบายคือมีกำนัลหรือเปล่า
miền cầm nát ấy miền prơn nhiều bài của ác công mà đi nhiều bài cầm riêng cầm hay nhiều bài cai ngầm nát nhiều bài lụa chiết xí nè của ăn kẹp tập nông đầu nè chăng chăng mơ dưng dưng sao mai nó dưng riêng mơ nè dưng dưng riêng mơ tập chiết riêng sấp khu cơ ba dưng dưng miền cơ ba dưng riêng kết ba cơ ba nó cái ai sầm rạp kết บ่าจังบัดยังโยมามือนโยบายฮุนเซนนี่โอ้นโยบายฮุนเซนผู้อาคมายกระหอมนี่เวียการอำนาจมา40ឆ្នាំให้เวียได้ก็เธอใส่วิอันนี้ลุจิตซีฝลายจิตซีอันนี้พลอนจิตซีนั่นจังมือยึกดังกูนโยบายเวียคือกูนโยบายเวียเปรอะนโยบายแก่ក្នុងដងនឹងអានយោបាយក្រាយអំណាចនឹងเวียได้ดำเนินกับนึกเวียได้ดำเนินปลายง่ายนาตือยังเกิดเมื่อตั้ง EPA เมียนได้หนึ่ง EPA GAP เมียนได้หนึ่งเวียสกัดไอ้บัตรอันนั้นมันโยบายผู้อเมริกนอมประกาศมันโยบายผู้อาคมายกับหอมกลางอย่างได้มีมันเทือยเวียอันนี้เกิดตะลุกเกิดปลายเกิดดาวกับเรียมสำลอดเกดามใบจะคลายบัตรบองอำนาจมีนั่งเวียได้จะทื่อใส่กันงานแล้วยังโยมาเมื่อคนมันไหนต่ะคนมันไหนดักนอมมันเกิดมาชนะมันทื่อใส่กันอ่อนเมียนมาในมันติดบ่ากลัวนักไม้ยังในยี่แต่ยุ่งกับมันในกระบวนการยืนยุ่นจังมันแต่คนมันไหนได้กรมขังเก้อันในยุโรปไตรลังตามเกียงข้าวกรมขังเก้บ่าไปเรียกไม้กระทานในไอ้กนยุ่นนั่นกรมขังเก้บ่าเกลี่ยกนทานในไอ้นั่นกนยุ่นนั่นกรมขังเก้บ่าไปขมายืนในขนมประเทศขมายืนในยี่ยุ่นพองระบอบอาหุ่นมานาดอันลึกแรงตู้ผ่องบ้าบอบขมายังโดยลูกไอลูกกระพองบ้าลูกกระพองในเย่ในยวนออกมัดพ่องบ้าเวียไปเชียร์กำลังมาจับดอกเตี๋ยยังเงาบอบขมายังเนี่ยคลาคอมตะเชื่อปู่เวียเนี่ยคลาแย่เนี่ยคลาปู่เวียวิเพย์วิเพย์วิอาเรื่องได้คณะปะประชังคณะปะสังกูเจียนเนี่ยละที่ปเจียทับไตนั่นเลยไปพบโลกนั่นเกิดเทวเจ้าลำนาเตรียมเตียนนั่นเลยชาอันตรายเจียจังยังวิเพย์วิเพย์ทางขมายนั่งแต่จะบรุงอันตรายเจียเอาหมดได้ตอนหนักกรรมระบบพลแสนมาไประบบพลแสนนั่งเวียนแมนมุมราขมายพองระบบพลแสนนั่งอาณาคิตตัวสกอลนั่งอื่นนั่งโกนนั่งอำนาจคุณแสนนั่งบานมาไปหน้าได้รีขมานาเกตเรียขมานาเกตบอกชนะเอาเรียขมานาเกตคอนโทรเอาอ่านนั่งอำนาจไปบานมาไปยุนหรือประตบอันจังก็เก็บคุณแสนนั่งก็เก็บยุนเก่าตัวคุณแสนนั่งก็เก่าตัวยุนมันแต่เป็นในขนมได้ยังกรุบกรองเก็บเก่าตัวคุณแสนนั่งเตอร์รีขมายังมีเวทเนียนแน่มาไปยังวิ่งยังนั่งกรองอาณาในกลุ่มเก็บเก็บสกัดยังจังยังได้สำนัวในตำนานการในปีนี้ยังมีนยังต่อสู้หนึ่งมามีนยังต่อสู้ปวดใดเนี่ยสามตะกี้เนี่ยจะทะลุมวยหนึ่งขมายแต่ขนมประเทศขมายกรมขมายกระดาลขมายกรมขมายกระดาลก็จับใดเนี่ยสกีตะจะทะลุมวยแต่บาขมายกรมขมายกระดาลตั้งในขนมประเทศตั้งในเรือชาอันตรายจิตอะไรก็จับใดเนี่ยแต่จังบ้าไปยื่นนโยบายไปเรื่องนโยบายวิ่งนโยบายขมายยังวิชเนียนเลยชาอันตรายจิตเฮ้ยวิชเนียนนโยบายเมดังนอมรายการฮุนเซนจังเมดังนอมรายการฮุนเซนนั่งเวียสลับนโยบายนั่นเลยชาอันตรายจิตเฮ้ยกี่อัตตุสกอลตีบ้าจังขมายกล่าวขมายกระดาแล้ววิชเนียนนโยบายผู้จุนรายการจังบ้านการจีกีฮุนเซนนั่งกี่อัตตุสกอลการจีกีดักตอนกรรมนั่งขึ้นอยู่กับมงกุฎไพ่ก็ปุ่งเอาไพ่สลอนฟลาวไปย่อผู้อาโลกไปย่อกรงผู้อาโลกแต่อาโลกนั่นต้องดาวคำเรียมดาวไอ้เกย์ยังต้องบ้าย้อมกรอนปลาตาโลกไอ้เนี่ยโลกไอ้ในปีนี้โลกไอ้ในคำเรียมบานบ้าบอบเอาขมายังสู้ตรอมแต่เวียอัดเมียนไอ้ทัดเทแต่อาละโมปลายกาได้ไปพบโลกไอ้สอบเพิ่มไปพบโลกไอ้ด่าตอนอาการหอยนี่เวียอัดเมียนไอ้ทัดเทแต่อาละโมได้บ่าได้เกิดเตัวได้เกิดดักตอนนักการมาระบบข้อฉบับไปจังนักขนมประเทศจีนนักขนมรุ่งจีนต้องไปทุ่มประเทศจีนอ่ะอ๋ออ๋อไปยืงได้ยืงต่อสู้ได้ยืงเตรียมเตี้ยอ๋อไปยืงไปเสียดอกโกนยืง
អស់ពីកោយើងធ្លាក់ដល់ចៅយើងយ៉ាងដែលនៅក្នុងមួយចំនួនយើងមួយចំនួនហ្នឹងគឺយើងសំឡឹងទៅអនាគតរឿងប្រទេសជាតិយើងនោះមិនមែនបងប្អូនខ្មែរយើងដាក់ផលប្រយោជន៍ដាក់អាយុជីវិតយើងធំរឿងប្រទេសជាតិទេអញ្ចឹងយើងដាក់អនាគតបើយើងមិនប្រឹងនៅដំណាក់កាលនៅពេលនេះទេប្រទេសជាតិយើងយើងវាបាត់បង់ ประเทศประเทศจีนยังมีบัตรบ้องบ่าแอบพวกเวียสลอเชียมให้บอกเวียสลอเชียมเวียเพย์เวียพวกอันนี้เวียเพย์เวียวิจิตรดาวกุมเรียมเกกุมเรียมเองแต่วิจิตรแต่งชอลเวีย บอกเอาขมายยังสับไงนังเวียแน่บาไปยังยีเรื่องในตำนาการเลยในปีนี้ฮะบาไปยังในยีไปเรื่องนโยบายบุญอันนี้ขยมในยีไปเรื่องนโยบายบาไปขมายยังเวียรองครูสับแต่เฮ้ย ขมายยืนนู้นวิรองครูสับไปบ่าวไปยืนในยีไปเรื่องนโยบายไปเนี่ยฮุนเซนก่อนมาอาไปวอดเปรจีได้เจ้าฮุนเซนไงฮุนเซนมาอาไปวอดเปรจีได้เจ้าฮุนเซนเปล่าพลอยกาไงตีปรามใส่หานี่ฮะคือสัญญาท่าระบอบฮุนเซนนั่งเวียกระปุ่งแต่ดูละลุ่มไอ้มาให้ได้มันดูละลุ่มฮุนเซนก่อนโยอากรมรุงนั่งไง ดำใบตะเกียบผู้ออกงานนั่งไงย่อมย่อมกลอนปราบตีอะไรนั่งเวียกำรงเปรกิ้งเวียเตยหยับไรกาหอยจังผู้ออกงานนั่งฟกขมายตั้งประมาณนั่งไงจงเคยหุ่นใส่ก็กระเศร้าเยอะต่างอ้ออันมีนาหน้ารู้ชวนมุ้ยดิอามาไปตำหนักการตอนเช้าหอยตำหนักการมีตำรวจไรกานโยบายสลับไตรตอนนักการเกี่ยหอยตะเชยลุยนาบ้านฮะตะเชยลุยนาบ้าน ฮัทรกมายยังมีไอ้ลูกจังวิมีนาปีสี่ปีหนึ่งจังฮุนเซนดำไปเตยปะโจปะโจผู้ออกงานอาปะโจปะโจผู้ออกงานนั่งไอ้ดำไปเละกอดเต้ตามกาปะตือกอดเกียร์ผู้ออกงานตีกอดแต่ปะโจปะโจผู้ออกงานนั่งไอ้เตยบ่าไอ้เตยดักทุนวิโยตุนในขนมกลมโรคอาบิวัดในขนมกลมโรคอ่ะไงอาบิวัดในจูหนึ่งบ่าอาบิวัดในจูหนึ่ง นั่งไงมันเป็นขมายยังจังยังควรนำปราบเต้ผู้ออกงานลีจงพัดออกงานลีไม่ยังนั่งไงออกงานสักขมายต่างอ้อในขนมกระดาษได้หุ่นแซนเต้อาบิวอดเปรย์จีจังแต่หุ่นแซนเกียบผู้ออกงานนั่งบ่าโยเล่โยเล่แต่คุสนายนั่งเตยเตี้ยเตียนผู้ออกงานนั่งเตยอาบิวอดกำรูเปรย์จีนั่งตามกาปัตเตอร์หุ่นแซนนั่งดำใบโยอากำรูนั่งดำใบโยหมอโยลุยมากาปีอำนายก่อน มาผู้ออกงานนั่งแต่ลงคนนั่งกำรูนั่งเต้หุ่นแสนก็ใบโดยใบนัดดับผีรอยไอ้ตั้งแต่จีกำรูนเปรย์จีนั่งเต้ยอาลุยนั่งแปดซับผีรอยนั่งเมาดับใบหมอกหมอกใบประคายครูประคายเทียนกาปีอำนาจมาอันจังอ่ะมาไปมาไปยืนหุ่นแสนนะจีประจีนั่งคือจีสัญญาท่าระบอกว่าคือดูละลมใหม่ระบอกว่าคือดูละลมใหม่มาบอกขมายอย่างดูละลมใหม่ มาจังบ้านได้ออกงานจากปีไทยนี่แต่ออกงานนั่งสกมายบาไปดังคลุ้นบาไปพยักคลุ้นกิจหายแต่บาไปพยักคลุ้นกิจหายแต่บาไปมันกิจแต่คนแสนก็เก็บโยลีมากาปีอำนาจก็ต้องอ่อนจังผู้ออกงานนั่นคือคนแสนก็เนี่ยประกาศอันนั้นไงได้ยมในยีในโยบายอ่ะบอกมาอย่างไรยมในยีในโยบายอ่ะ ยังท้าผู้ออกงานนั่นคือคนแสนคนเนี่ยประกาศผู้นั่งดำใบโรลุยเอาตะกาปีอำนาจก่อนมาตอนดำหน้ากาจงโกรยได้คนแสนก็ดาก็ดาดอกไฟตัวโจผู้ออกงานนั่นก็รุมดีเจ้าไปย่อยจงโกรยอยู่อันนั้นคือฉบับคือฉบับพอมเกียรติคือนโยบายมโนกุ้มผู้ไม่ต้องนอนประกาศผู้ไม่ต้องนอนประกาศพี่ประกาศกับโรงเอาไว้มวยดำใบตาดำใบตะกาปีอำนาจบินนั่ง บาเวียมาประกาศออกงาไอ้นั่งหายเยียบดังให้ออกงาสักไม้นั่งมีนเธอใส่ออกงาเครื่องเย็นออกงาพลอนเจียดออกงาลุเจียดออกงาพลอนใดไปเจียบรอดนั่งปวดออกงาสระออกเจ้านั่ง
sa đã ốc nhà chào nè người ta ốc nhà là đôi bị đau ốc nhà bị đau cái nẹt sai hà chuyện ốc nhà bị đau cái chui nẹt cái cỏ anh ấy ốc nhà sa đã bùa chào nè còn chẳng Hun Sen còn bạc ăn anh làm bây giờ ở rồi lui từ từ ở cốt ở rồi lui từ cà phê ở nai cốt chẳng còn nẹt bạc ăn ta bùa ốc nhà nè bà đã tập nạc ca trong cối cốt làm đi chào bên nhỉ bà anh nó đây nhưng mà xa nó gì vậy nhưng mà xa nó gì chúng ta trong cối phụ âm mê đang nằm bạch ca trong cối cái kiêng vía nâng nơi lưỡi cha anh ta đã chia ra cái kiêng vía ở mu trong cối cái đặt toàn là cam cái bong ra mà sơn này nhé chuột được lo cái bươi chứ à lấy dân nó gì bây giờ nó vô bài Hun Sen này đại kỳ rô đại ông ca anh ta đã chia kỳ rô khơi đã Hun nơi không bị khai như sáng ngày nó chùm rôm phụ chào đường nhiên chào chập chập đất à ba bị một phút lô kia bạc ca nhá nghe kia bạc ca bị phút lô kia điệp trong đã toàn là cam những xưa thạc lòng của xa Hun Sen nó xưa đã Hun Sen là Hun mà này nó chênh được lại cả đấy xưa là chênh được lại cả đấy chênh là ca tê rồi là 300 tia hơi mà rồi là 300 tia hơi chẳng bộ phụ khmai dương nơi tập nạc ca bởi này to su tẹt to năng rương cầm rô ngạp vọt buôn khẹt ấy năng bà cầm rô ngạp vọt tay cao buôn khẹt năng bà bởi dương mình tụp sạc nơi tập nạc ca nơi bởi đi bà bởi dương bà đau ấy là bộ Hun Sen là bộ à Hun mà nãy cứ việc bà cho hàng cát à bà ngại gì về rương anh chẳng về à rương nắng nhom nhom thì về đường mình tiếp bao bọc máy nhom áo này mình ta sầm sầm sài thì cho mà sao mấy à hôn mà nay cái tha cái chấm rung mà chia bờ rót ba ao từ lên nó khai cái che cầm rung buôn khai nó đánh mà chia bờ rót ao từ lên giờ nó tì mùi tì pi cái vô crom khô xa cái đạ kì do crom cua sa kì mau tình nia thà kì kì tình nia kì mình ai bắt băng thức đầy tê trời mà ủa ha nơi dây pia nó mau nhung bơm lắm không ha nhà anh do anh do anh mau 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 tình nia ba pì Hun Sen nó anh nó ơi nó câu nó cứ ban mau bị ông này yun ta yun này lực tập câu nó cứ ban mau bị yun lực tập đây à ba bị yun lực tập ông này yun chứ ngài dọn kì nó do anh mau tình nia ฮะน้องเพื่อนอาซาน้องนั่งมุ้งยังทักช่วยให้ชูดบัตรก็จะสมาดีขมายหรืออีประมาณกาปิดดาวพ้องแต่ตอนนึงเรื่องยูนเคยได้ปรามขายพ้องเคยยูนจองกลอยลายขมายกรรมมาเกียร์โรมาเพย์มวยขายเคยยูนยกติดเอ๊ะกามาจำนอนนั้นขมายยังตอนมีนายองยี่พ้องภายในอาหุ่นมันแอดในในอำนาจยูนยูนเรื่องมาตบตึงเออตึงเขานั่งหอยเวียมาเวียมาลางหนุโพดมอนยีนังมกออกญาธาเวียนังไปโยกรมกูซาเวียนังเตตันเนียมันไอปัดบังตึกได้ย้อยตันเนียบาไปยิงอำนาจกี้ยิงอายองกี้นั่งยิงบานอำนาจไปยูนนั่งตั้งหุ่นแซนตาหุ่นมันไหนนั่งบานอำนาจไปยูนนั่งบาไปยิงบานอำนาจไปยูนยิงอายองกี้ย้อยมากาเปี้ยลูกเอ้ยยงเปื่อมมอยงเคยนายยิงจักยงนักขึ้นเยอะตลอดยังท้าวอันนี้กูดมั้งอยู่ได้ไม่กูดต้องทำนายไปเลยนักชาวไรอ่ะอาปุกอาโก้ต้องเล่ยเลอะๆกูสั่งติดนี่ยี่เจ้าเมาเจ้านี่ยี่จะตั้งตื้อนี่ยี่นั่งแกดังไอ้ดังครูนายนั่งครูนายนั่งบ้านทำนายไปหน้าฮะหุ่นแสนมาหุ่นมาไหนนั่งบ้านทำนายไปหน้าสู้ตาเรียกมาแกเอาได้เรียกมาแกบอกฉันเอาได้เรียกมาแกคอนโทรลได้มึงนี่ไอ้ในยี่จังไรกันนะบาปเยี่ยจนต้องใจมีผุบหน้าขณะป้าปีเจียจนนั่งเหมือนปีเจียบรอดขมายเนี่ยประกาศนะขณะป้าปีเจียจนนั่งขณะป้ายุ่นป้าไปขณะป้าปีเจียจนยุ่นป้าไปหุ่นใส่นายองกี้ให้ยังโยไอ้จะตุบสกัดยังโยไอ้จะตุบสกัดยังจะมีอำนาจนะป้าไปยังนายองกี้ยังบานอำนาจปีกี้นั่งนี่แย่จำนวนยังไม่ช่ำใส่ยังนักเขยอยู่บางฝ่ายยังยังนักเขยยังใส่ข้างข้างยังท้าเอื้อเด้อยกเอื้อเชื่อแต่เมื่อนี่แย่ตักเจ้าเลยซักอาปุกอาโก้นั่งในยี่หล่อเล่เล่ออาดาวเวียดาวดาวพลอยตัวโฉวีอาละบอบวีไปตรอยตัวนักการดีอาวีพลอยนำนายใจยังเมื่อปุกอาคุ้มมันนี่ฮะอันนั้นก็ได้คิดว่าในยี่ทักเปียสิเปียละยังเมื่อแต่ในขนมจู่กันนะป้าไปเจอจนแต่ขมีวีนั่งก็วีมันเลือกเล่นตัวห้อง
dương mưa bao nhiêu năm bị bò nó phải bầy bao nhiêu năm ai cặp bạn nó khơi hôn trai gọi plon năm nay khơi plon năm nay nó còn đã bạn bị chia chun này khơi tập bạn con tập kia con nó còn plon nè nhớ bùa cung mình đi nè mày đừng lo bùa cung mình đi bùa khoai việc kết tập khoai là năm nay con cứ xa về tê tập kia biết có việc plon rồi đấy anh nó ở đông chỗ rất bùa mày đừng lo bài ca bùa cung mình đi mà ở đông ở yul à ở đăng mỏ à lấy khi ông thì dây hết ấy à lấy khi ông thì dây thôi cơ rồi tình khi ông lược chứ muốn thì cho à sau nà rô pram chứ nam môn và mùi chứ nam môn à sau nà rô nâng lòng nè lòng cho cái nạ bạc với chị cho nè à sau nà rô á กรณะเกตราวเชียวปีประวัติปีประวัติอสานเราอสานเราเวกนาปะไปเจียจุนเวทรอบเธอตูดในอินโดนีเซียฮะล้องคือกนาปะไปเจียจุนกรณะขยมดังปันนังอ่ะกรณะขยมดังปันนังอ่ะบอกมาเองดังลำบากผัวกุมมันนี่ฮะผัวอากุมมันนี่เมื่อต้องนอนประกาศในวิวอัดกบัดขณีกิติกรณ์นักยมตั้งอาโซนเราอย่างเราอันนี้จารกรรมเกี่ยปิจูนเมาเกี่ยปิจูนกำลังเมากุมมันนี่คือเวียเอาแต่มันนี่ครับบอกว่าใครจำบอกว่าท้าพวกเจงไปกุมมันนี่เมาจังนะป้ายังดังประวัติวิ่งจังนะป้ายังดังประวัติวิ่งจังว่าอย่างเราอันนี้จารกรรมเกี่ยปิจูนตายด้วยลองด้วยอาลักษมีลองจ้ะป้ายังใจชั่วลองลองคนยี่ตรองก็ท้าคนเจงมีขนาดป่าปิจีจุนจังคลิปยังมันได้เสียดย่อมได้สตาร์ทบ้ากรณาจะไม่นาเรื่องละอ้อต้องยึดสตาร์ทบันแต่อะไรขึ้นเจงกันตุยจังคุมมันนี่เป็นกบฏนี่เวเต้เอาจะบ่บ่ทำไมจะน้ำมันนี่ก่อนย่อมอุจจาระเลยจังปู่อากุมมันนี่บ่บ่ทำไมยังเอายุลปู่อากุมมันนี่เป็นกบฏนี่เวเต้มาอันนั้นตามแต่ย่อมตามนั้นย่อมยุลตามแต่ย่อมตามครูย่อมเหมือนเท่าอ่ะตอนนั้นเราบ่ไปเจงปีกันละปะเจียจุนเลยอันนี้จารกรรมเวเต้เป็นกบฏนี่เวเต้ปู่กุมนี่อันนี้กบฏนี่เวจังยังเอายุลดังปีปู่กุมนี่ยังมาจังยูเลดังจังอ่ะปู่นั่งปู่เจ้าปู่เจ้าปู่อาคมนี่คือปู่เจ้าปู่เจ้าเนี่ยวิอันมินสมัครตรังนี่วิอันมินสมัครตรังยี่มวยเยอะดิมาวิสมัครตรังในคณีวิ่งดิจังยังจังในใจท่าจังนี่เปียสีเปียไรจะไงนั่งเปียสีเปียไรจอยเนี่ยคลาเมื่อดังเท่าไรเปียสีเปียเมื่อดังเท่าไรกาไปมุนนะกาได้ระบบฮุนเซนกาไประบบฮุนเซนอตอนไตรตอนกรรมฮุนเซนบานปีจำนวนปีอันตรายเกียบานปีจำนวนประอุปธรรมตามกระทรวงบานปี EPA GAP ปีอันตรายเกียบบ้าอาเปลนั่งไงอาเปลนั่งฮุนเซนกอดบานตีซาปีอันตรายเกียบกับบานตีซาปีอะไรปีอเมริกาเรากดบานยอชมุขมาตะใจลุยบาตะบานประจำโนปีคลายมาแต่อะไรเรียกเก็บบัตรอ๋อเนี่ยอะไรเรียกเก็บบัตรอ๋อตีซาสลับอ๋อเนี่ยเก็บบัตรอ๋อให้กีดตอนกรรมที่ทางจังหุ่นแซงกับบานลุยปีนามาบ่าวไปอันตรายเก็บบัตรอ๋ออันนั้นมันเปลี่ยนสีเปลี่ยนอันนั้นมันกระเปื้อเก่ามันเตยรอสีเก่าหุ่นเองนั่งระบบหุ่นแซงนั่งเคยปูออกงาทางไงนักบัตรอ๋อที่วินัยจะดูเราล้มตาระบบนี่วินัยจะเนยยุ้ยวิ่งมาสงไงนึกวิ่งกระปงกระปักไก่วิ่งกระปงกระโรตาหามขจรเลยตามาจังจังมือจังอ่ะจังมือหันนามุ้ยเดี๋ยววิ่งวินัยทัดเทได้เผื่อนี่มาจังนโยบายจังมือจังมาอ๋ออลองเลยขมิ้นเนี่ยเมื่อเวเตลูกปู่งานากี่เมื่อบ่าบันแต่อันนั้นลือไปเชียบรอดกี่เนี่ยไปเชียบรอดอะไรกี่ตามนานกี่สวายจุลบ่าโดนจังเนี่ยนานในคณะก็กี่ดังนั้นสมัยนี้คือสมัยกาปิดจังปู่อากุมนี่ปู่อาเมจ้าก็วิคลายกาปิดนะเรานี่อะไรก็ยืนมาเย่สมัยตะนึบเนี่ยนานในหน้ากี่ดังไหนบ้าปอนจอนในปัจเจียในเยตรัยบ้า
chăng cả số máy nó cứ số máy cả bật chăng phụ à mê được nom lại cả phụ à cùng mình lại cả bật cái lại cả bật mà nó hụt sai mình áp phục nạc cầu nó mơ khơi nhỉ mình khơi mình không đang vô nghĩa đã chia sầm đại thế khơi nhỉ ai vô nghĩa đã chia sầm đại nó làm bây việc bất bằng ông phơi tôi chỉ đặt viên luôn ông phơi đại viên bấm play chia sầm lạc hôm nay thứ ba cái nào bạn bạch hàng luôn ông phơi đại viên đồng lô thị mà nó luôn việc không đang mà bất bằng nó hơi việc mà đại nghĩa việc mà đại nghĩa việc chia sầm đại cái việc này phụ anh ấy sao phụ anh ấy chào ta năng hôn sẽ năng sao phụ anh ấy chào ta sầm đại cái việc phụ anh ấy chào sầm lạc dương thứ ba dương nừng năng ấy phụ anh ấy phụ anh tiệt hay từ đầu chào na tiết anh đang ấy chào, ha anh chẳng việc việc không đang bật bằng việc bật bằng à cà bật âm bơ đại việc bát đại lại chiêm đại việc sầm lạp khmai việc âm phan khmai nó còn chẳng tới việc việc bật bằng việc mà bảo phạm chiêm rất việc đặng nghe mau chiêm sầm đại ao dương hai anh mới ta phơ ta mày thế anh mới ta hai ta chua ta mày thế buổi cháu anh ta hai anh kia sầm đại ấy anh chào ta buổi ở nó miền sầm đại vậy ấy miền chiêm như sầm đại ấy chăng chăng chứ còn hai ta biết thì ta dương đại nghĩa việc đại nghĩa luôn việc đại nghĩa luôn việc ở dương hai ba bây dương hai nghĩa dương hai sầm đại tam việc dương lông luôn à dương nó lông luôn mà nó cùng nó vô bài nó dương lông luôn là đằng tỷ ha chăng dương còn miền ta hai sầm đại ấy tam pua à đó bắn lông đằng tỷ nó bùa mà ta bỏ xóa bùa ra chút nó ngầm nai chẳng tế dường anh mình ta hào tàm bìa tế mà xong ta cháy bùa ấy bùa chào lùa chết chào bùa phàng chết chào phòng đây bùa chết bùa ta bùa ấy đêm mê được nông bạch ca đó xong ta cháy chẳng nhớ đằng ấy ọt mình ta hào tàm ấy tế hào tàm ấy cho mà nâu cô mày nha hào tàm ấy lùng khuôn nó đằng khuôn mình ta bùa khua cái ba cái thao ta bùa chết hào tàm ปู่อาคูกับบากระเท้าปู่อันละโลกนะปู่อันละโลกก็จะได้สมัยจุ่มนายจุ่มตายังยังดังอ่ะยังดังฐานะที่เบาเยอะขนาดที่เบาเย็นไอ้จะเบาใส่สมัยนี่ไงปู่อาจารย์เสียดไอ้นี่จิตตอนไงอินซาไงตาอะไรยังระบบพลแสนนั่งวิรู้อันดาปีชนามเจเต้วิดูละลุ่มใหม่ดูละลุ่มมาตั้งปีสี่ปีเหลือบ่ทำไมยังเหมือจำเลยแต่สงไงนั่งกีปุ่งอันตรายจีกีมอบมอสนมเรื่องพองบ่าบ่าวขมายจำเลยแต่ตอนนักกรรมที่ละครับตอนนักกรรมที่ละครับกรมหุ่นสาหุ่นแสนจำเลยตอนนักกรรมหุ่นแสนนั่งไงตอนนักกรรมที่ละครับที่ละเราตะโกนหุ่นแสนนั่งไงบ่ายังตอนนักกรรมมาตามยึดดังยังสาวเชียวยังตามด่านปอลเมียนต์อันตรายจิตกิจเขาตู้หรือบอกคนแสนน้อยกิโรคือหยาโตไอ้นั่งบ่าเมจาวจับจมรดจมรุมเมจาวนั่งคืออันตรายจิตกิโรคือนั่งกระปงซ้อมนั่งคือจมรุมเมจาวลู่จาวพลอนจาวจับจมรดจาวชอบเบาเรื่องจังเป็นภพลูกอันตรายจิตกิโรคือบ่าแต่เราเคยเนี่ยบอกว่าทำไมยังคบนุ่มเพย์อันยูติดตอนนักการทะเลมาเปี่ยเลยแต่ตอนนักการทะเลมาหายจะมือแต่คนแสนก็เลือกต้องใจซอยคนแสนไอ้ไอ้บ้านหุ่นแสนก็เลือกตุ๊กใจซ่อบอมบ์ขมายเยอะอ่อยยูปีนี่ยูบายนี่ยูบายนี่ไปเชียร์พอดเต้ไปยุงชับไปเบียกงแต่หุ่นแสนนั่งกอดรถโจกอดรถโจตกจอจ่าที่อาดอลอาดอลกอดเกียบปวกยาซีออกลุยนู่อากอดปีซีปีลอากอดดาดอลพลอยตัวจ่อตอนนักการทะเลมาดอมตอนนักการทะเลมาดอมกรมผู้ซากอดนะอาเบียนั่งหุ่นแสนก็เลือกตุ๊กใจซ่อยanh xong cho cha nhoi anh xong cho cha nhoi anh xong nó mà rùa đi chẳng là vô bài á bà về Hun Sen mình lược tông chạy soi toàn về bây giờ tới còn bây giờ bọt còn bà bây giờ bọt sang ngày nưng rong khu tu tiang bớt tê bà từ bây giờ bọt khăm ai ngược đôi bớt tê bong khát để thấy mình cầm cù sa Hun Sen nưng tăng cầu nưng chạy nưng nơi thắp khăm ai mà nè bà đang chẳng Hun Senคนแสนกอดมันเอาดาวเราถนัดนั่งตีนโยบายอยู่นโยบายคนแสนกอดดาวมันเอาดาวไปเชียบรถบ้านให้บ้านแต่วีบบ้าได้นะตำนาการในปีนี้บ้าได้มือมือคืนได้ไปเชียบรถรองครูตูจังปฏิหาย
บ่าគៀបសកតទូទាំងប្រទេសគម្រាមទូទាំងប្រទេសហើយយកពួកអាឡឡុកតាក់ឡឡុកមកឲ្យគម្រាមកំហែងនឹងឲ្យទៅនិយាយយកអាកាមេរ៉ានឹងទៅប្រចាំងគម្រាមប្រជាពលរដ្ឋឲ្យស្រែកឲ្យប្រជាពលរដ្ឋទៅគ្រប់គ្រងស្អីហ៊ុនណនប្រេជីកដៃចោលឃើញបាទទៅអភិវឌ្ឍប្រេជីកដៃចោលហ៊ុនសែនទៅគម្រាមគេកំហែងគេនឹងឲ្យគេទៅប្រកាសគេទទួលស្គាល់អញ្ចឹងគេស្អប់ខ្ពើមបាទវាស្អប់ខ្ពើមគេបាក់ឲ្យទៅគេបាក់ក្
นโยบายเป็นเจ็บของขมายืนนโยบายนโยบายในขนมปังตีขมายยังมีดังนอมประกาศฮุนเซนทำไงนะเตยขนมกับใบบะนั่นนะตบบะบะงือตึงอ้อยมาคือบะคืองือตึงอ้อยด้วยอาการดับฟีอย่างฮุนเซนนะฮุนเซนก่อนในกลางอำนาจยังก่อนในมีนลอยบางประคายตีเห็นประคายครูดิกว่าเจตนากลางเตยบะอาดาวเปกว่ากลางอัดบ้านนะอาดาวเปนั่งไงบ่าวไปทำมันเลิกตรงใจซอยตอนเปไปเรียติฮุนเซนเวียสนาด้วยอาการดับฟีเวียดนามด้วยอาการดาฟีอาประเทศลิบีอาประเทศลิบีขึ้นไปเชียบรอดเฮาไปไปเชียบรอดเฮาเฮาตูเตียงประเทศไปเชียบรอดจับปัตตานมันอันนั้นแหละจับอังกฤษนั่งยังเมื่อเมื่อนอนรายการในประเทศลิบีอาการดาฟีอังกฤษก่อนนั่งจับมาจังหุ่นแสนนั่งจังได้กับพวกนั้นใบบาปเตยขนมเตยจะเมื่อเลยเวียเชียมพ่อเตยบอกว่าทำไมจะเมื่อต้องดึงยังพายจะเมื่อมันลึกตึงตรงใจซอสมรูเลือกตุกเจซอนังรถเตอร์ทวายกลุ่มตูดอเมริกันเลยจะเมื่อบ่บ่ทำไมจะเมื่อยังในโยบายคนไซน์เนี่ยดาวดาวตำหนักกาตัวเนี่ยจะเมื่อจะเมื่อมันเลือกตุกเจซอยุ่นก็ช่วยบ้านได้นานาก็ช่วยอัดบ้านเต้ในตำหนักกาปีนี้ยื่นโยมาเมื่ออำนาจคนไซน์มินอำนาจคนไซน์บาบินยีจำต้องมินใบแต่กาปีอำนาจก็แต่ก็การอำนาจงอไซสับชนามบ้านนั่นไงตีมือก็ลุ่ยจีดตีมวยก็ลุ่ยชีดมาตีปีก็แต่บ้าน EPA บ้าน GFP นึงแต่บ้านมากาปีอำนาจก็ต้องตีใบก็บ้านตั้งแต่ยอชูขมายตะเจบอลกีนึงนั่นไงก็ลุ่ยชีดก็ต้องพลานชีดก็ลุ่ยชีดต้องก็ยอเลยตะกาปีอำนาจก่อนนึงบ้านตั้งตีมวยตีปีก็ยอชูขมายตะดาเจบอลกีนึงดังไปยอเลยมากาปีอำนาจมาตีใบบ้านนอซา EPA GFP นึงมาอินจังมันยวนมันจันในนามาช่วยก่อนไอ้น่ะว่าการอำนาจมาใส่สับขามมันคือบานเจดฮามอันตรายเจดดอตาให้อะไรนึกบาไปอันตรายเจดกิบได้ถอยเวลาใดแต่เนยอยู่จังจันยวนนึกไปช่วยคนแสนวิมชนะเต้อินจังไปกับปงรอกชาเรียงตะครูนไอมาไปกับปงรอกชาเลยจังเอาบ่บอกขมายอินจันตะมือเลยบากยมไวบากยมยอมาบุพเพยมไวยังอยู่ยังยุ่งในขนมชนามปีปอนมาเพย์ปรามในขนมชนามปีปอนมาเพย์ปรามนั่งมันนั่งจะแค่นาได้ฮุนเซนนั่งเลือกตรงเจซอนั่งจะทวายกลุ่มตูดอเมริกมองเลือกตรงเจซอสมรู้มองดาวตำหนักกาเลงเมียนลอยตอนนักการก็เทะก็อัดเบียนลอยกัดประคายมันตรีเดชกาตูแดงมันเตี้ยเตี้ยดาวไปนั่งสุดตะกัดประคายกีสุดตะกีกีสบายจังนะเถอะเนี่ยไอ้เจ้าที่มีนลุยบางประคายเกย์กรุบเต้เกย์จะทำลูกไอ้สำนักเต้แต่ลูกไอ้กัดประคายมันตรีดิชาตูแดงมันเต้เลยนึงกี่เลยสกอลูกไอ้เกย์สำนักแล้วก็หายลูกไอ้เต้จะเมียเจ้าไปยังไงเลยอันนั้นก็คนจ่ายต้องมาสานไอ้เจ้าที่มีนลุยบางประคายเกย์เต้กี่เจ้าจะให้เอาหายลูกไอ้สำนักยังเต้แต่ลูกไอ้กัดประคายเกย์เลยนึงกี่หายลูกไอ้เมียเจ้าเลยคนจ่ายนึงกี่กวีกบาลชื่อกบาลนึงที่ขังที่กัดประคายนั่นป่ะจังระบบนี้วิอันมีในทัพเทเต้บอมบ์ขมายิงป่ะจังต่อสู้ต่างออกนี่บาดไอ้บิ๊กยังบาดจอนี่มีในปันนักเต้บาดแต่ไงนี่วิออสนาอีกเป้วิออสนาอีกพ้องขังพ้องวิขังอ้อยปุรกออ้อยปุรงจ่าชกวิอันไปแต่กำเรียมปุรงจ่านั่งอ้อยจะโจรมบ่าอ้อยจะโจรมออกอซาโตอาเรื่องบาอากาทานสางซองเปรจิกหนึ่งบาวิเข้าอยากคลักของเรียมว่าเพียรชนวิอันเมียนลอยวิอันเมียนลอยจุลีเพียรชนวิกรมเรียมมองบาวิดาวกรมเรียมกีนเอาเทอวิตโอวิตเอนเอาจากความโตบาวิมอสมแดงเนื้อเลือกูปิกสมากิมดังนอนจังวิอัศนัยอารื่นนั่ง
บ่าគេមកប្រកាសថ្ងៃទី 5 ហ្នឹងមកប្រកាសឲ្យប្រជារដ្ឋឲ្យពួកកម្មករឲ្យនឹងពលរោងចាក់ឲ្យឈប់ហើយដល់ឲ្យឈប់តែគម្រាមគេឲ្យគេទៅចូលរួមគ្រប់តរហ្នឹងហើយវាតែគម្រាមគំហែងហើយវាខុសចឹងហ៎វាអារបបយោបាទដល់ចឹងវាអស់សំឡេងពេកអស់សំឡេងពេកចឹងចឹងមកចឹងអរគុណបងអរគុណវាព្រះ